빌리 어? 사달라고 쫄라가지고 사줬더니 여기 팔다리 다 뜯어놓고 어? 이게 진짜 이거 어머어머어머 어머어머어머 이거 녹용을 씹고 있어 오메 빌리야 오메 맹수 맹수 이 날카로운 발톱봐 맹술세 맹수 오메 잔인해라 빌리야 너무한거 아니야? 루돌프 불쌍해 빌리 빌리 어머 이거는 이거는 루돌프 살인사건 빌리야 빌리 위 yön 그날 재밍있어 저번에 다람쥐 3마리 다잡아먹고 지금 루도프 잡아먹을라고 어 무서워 어머어머어머